赌徒心理来了，越赌越大，越赌越大。 越赌越大，就想把输的都赢回来。 哎，对。 输了大概多少钱了？ 几十万欧元吧，相当于一套中国上海一套房子吧。 那么大哥，你去法国也是打工了多少年啊？ 大概六七年吧。 对，那个时候你说你赚了不少钱，因为那个时候收入是国内的10倍嘛，零几年的时候。 对。 你后来说这个钱你也没存下来，都拿去赌博了。 对对对。 你怎么会这样呢？啊？ 哎呀，年轻气盛嘛。想着，反正也赚了钱了，也无聊，对吧？那里也很无聊，那人无聊嘛，有时候就说，哎呀，哎，这里去赌场玩玩，那关键还是贪心。 你的中国朋友帮你讲的，还是那边法国朋友帮你讲的？ 中国朋友。 啊，中国朋友。 基本上都是中国朋友，法国朋友，真正的本地人都不怎么赌博，都是赚中国人的钱。 那么你去了之后呢？ 去了之后，然后就看，从小的开始玩起啊。那我就觉得，哎呀，这个特别是百家乐啊，这个东西，哎，不是庄就是闲，就50%的概率啦。因为那50%概率，我们以前接受的就是物极必反，对吧？他一直庄，那肯定会出闲。那我出了庄了多了，我就打闲了。然后所以说每次都赢，很快而且赢的钱。对。 那么后来呢？ 后来有一次不准了吧，因为毕竟人的运气不是，就像人家说的，一开始不懂的时候赌博你都会赢，当你懂了以后，你反而就会输。 哦，新手容易赢，对吧？ 哎，对。 后来你就玩大了，大概也。 不玩大，还是小，但是输过一次，比如我辛辛苦苦赢了几万块欧元，那我一下子输掉我一半，所有赢的钱的一半，你想这时候心态就变了，是不是？本来我赢个一两百我就走了，那我一下子输，我把我一年，比如我半年辛苦赢的钱全部输完了，那你想我再花半年时间这样去做，我就不愿意，那我就想赢得多，赢得多的同时就会碰到问题了，对不对？就会碰到，就不是那么准了。 赌徒心理来了，哎， 对，赌徒心理来了，越赌越大，越赌越大。 越赌越大，就想把输的都赢回来。 哎，对。 那么到后来呢，就把赢的全输掉了，又。 赢的全输了还不算， 还倒赔账了吧？ 啊，倒赔账。 啊，还倒赔账了。 对。 那么后来怎么办？ 没钱赌了，关键是。 没钱赌了。 啊，对。 你也没什么，那边高利贷什么的。 啊，没有，没有，最主要是什么？最主要是后来因为我回国了，就离开这个圈子了，我们就不赌了。 那么赌的话，你大概是赢了、输了大概多少钱了？ 几十万欧元吧。 几十万欧元。 相当于一套中国上海一套房子吧。 就等于是本来是赚了一套房子钱，又赔出去了。就大哥，你说法国那边赌场也蛮有特色的，是吧？ 对，因为我中国的赌场我没去过嘛。在法国，反正我们那里吃啊，喝个牛奶，喝个咖啡啊，喝个红酒啊，虽然我不喝酒啊，所有吃的喝的全部是免费的。 什么牛排什么也免费吗？ 都免费。 就是为了把你留在那里，对吧？ 有些那个你付个5毛钱的小费就可以了，有些地方是必须要付一点钱的，啊，要付小费。但有些地方是不用付钱的。 那么他有的人进去，他不赌博，光吃呢？ 没关系啊，人家又不管你的。 啊，不管你的是吧？ 对啊，你只要能忍得住啊，你进去那么花花世界的，大家都那个， 那没钱嘛就忍住了呀，对吧？ 你不可，一般性进去，你不管怎么样，你小赌的2块钱开始，你总有钱吧？你不可能一点钱没有，你要吃应该也可以。 什么流浪汉什么到里面去吃一点，对吧？ 哦，他有好像门口不让你进的。 啊，不让你进的。 对，他门口有保安的呀，他一看你流浪汉，这怎么让你进啊？是吧？ 乔装打扮一下呀。那么在法国，他那时候这个娱乐生活这么匮乏嘛，你只能去赌场啊，没其他事情可以做啊。 说白了，好像真的没啥。唱歌有吧？有，我们过生日的时候也偶尔唱歌。去办难民，去拿笔钞票，每号头有得400多块大概欧元，看毛病免费的。还有就是侬捉牢勿会得遣返。我一天打最多的工资，一天打三份工。 那么搿侬今年是几岁啦？ 84年啊，40岁、41岁吧。 听讲侬老早子去搿法国打工了交关年啊？ 对呀。 几岁辰光去了？ 23岁。 23岁。 以赚钞票为目的，我来见识见识外面的世界。我是以商务签证出去的。 商务签证。啊。那么搿辰光大概多少了？ 一个号头好像。 一个号头啊？那么辰光到了，侬勿是勿好赚钞票了吗？ 那么早一批的搿种温州人的老板啊，侪是买房买地偷渡过去的。阿拉勿算偷渡过去，阿拉是正当的乘飞机过去的。正当过去啊。那么人家好混下来，阿拉相信阿拉也好混下来。这人家温州人真个啥物事侪勿懂个，人家是来得混下来。 啊，都混下来了。那么侬是哪能混下来的呢？ 阿拉娘来的，这个有只照应，晓得伐？就啥物事，一得方方面面侪晓得了，包括过去去办难民，去拿笔钞票。 哦，办难民证啊？ 啊。 哦，法国难民证，对吧？ 啊，对。 就是相当于阿拉上海低保了，就是，对吧？ 上海低保应该比上海低保要好点吧？ 伊啥福利啦，搿么？ 啊，看毛病免费，每号头有得400多块大概欧元。还有就是侬捉牢勿会得遣返，因为侬是难民，有得搿证个。侬没搿证，超过辰光了，伊会得捉牢侬，侬就遣返。 搿么办只证要钞票勿啦？ 有啊，当初好像是200块欧元，有的专门律师专门办搿种物事，侪 搿么合算呀，对伐？ 啊，搿肯定合算呀。 搿只难民证就讲，它期限有勿啦？还是讲一直好下去啊？ 有些办勿下来也有个，有种3个号头，有种6个号头，有种一年，我拿了一年好像。 哦，一年啊？400块欧元嘛。 一年4800呀。 一年就是4万8人民币。 啊。哦，那么辣辣搿年代嘛， 蛮好了。 辣辣搿年代属于 蛮好了，而且侬听我讲，就拿了搿钞票，侬哪怕没工作，侬至少养活自家是没成问题，因为2块洋钿欧元，超市里向买吃个物事，好一个礼拜，点心、牛奶、水。 难民证到了之后，侬要去打工勿啦？搿么？ 打工了呀，黑工呀，后来就被捉了。 黑工对伐？ 啊，就像电视里向一样黑工了一样的。 打黑工抓进去了。勿是，侬勿是有难民证个嘛？ 我过脱了，一年过脱了，侬伊就捉侬了呀伐？搿来两天的难民证好像都勿好打工个。 捉进去关多少辰光？ 哎，侬捉进去嘛，就马上一得有的律师，中国人律师就来寻侬了，那叫侬屋里向付钞票呀，伊帮侬打官司呀。我怀疑哦，搿种律师跟警察侪有得关系，侬只要打了搿官司了，付了搿钞票了，伊就勿管侬了，侬又好辣辣外头，又逍遥了。逍遥自在了。 那么侬下趟再被捉牢呢？继续拨钞票？ 哎，没碰到过搿种问题。 后头就继续又打工去了，出来之后。 哎，又还辣打工，还辣蛮稳定，就没拨伊个。 那么侬打工辰光还是要偷偷摸摸的，看到警察绕个搿种，对伐？ 哎，看到警察绕啊。 侬辣面搭打过啥工了？ 做装修也做过啊，餐馆也做过啊，一个揩鞋子，一个鞋店也做过啊。 哦，揩鞋子也有啊？ 啊，揩鞋子，哦哟，一得有得交关鞋子，勿是有种侪发霉啊，或者啥物事嘛，那个就一个仓库老大个，那么侬就临时工嘛，搿属于一天，比如70块欧元，因为为了钞票嘛，就像阿拉讲了两天的，外地人到上海要来为了钞票， 为了钞票，搿么侬搿辰光收入闲话也可以啊，虽然讲生活苦，对伐？ 啊，我一天打最多个工是一天打三份工。 三份工。 啊，勿可能一直有得三份工个，对伐？当稳定了辰光，钞票觉着赚了差勿多了，就勿要介吃力了，人就勿要介吃力，人侪是享受个嘛，对伐？ 像搿个年代，零几年辰光啊，去法国多伐？ 反正上海人也蛮多个， 上海人蛮多啊。人家没听讲去啥日本咯，对伐？ 哎，对个，也有个，日本也有。像阿拉爷有辰光要办日本，就办勿下来呀，伊没个名，对伐？就像阿拉面试也是外国人面试啊。 哎，侬搿辰光是法国哪个城市啊？ 巴黎。 哦， 对个，埃菲尔铁塔。阿拉想象当中啊，埃菲尔铁塔，哎哟，老好看哦。侬真个过去看啊，就是破铜烂铁。我就拍照片，我就讲，在破铜烂铁下面一个。 只可远观，对伐？ 啊，不可亵玩的。 搿侬觉着法国人哪能啊？ 法国人实际上没问题，但我觉得搿种女的小姑娘，侪吃香烟老多啊。 啊，吃香烟老多啊。 啊，而且搿种侪勿是自家买，侪问人家要个。 哦， 伸手牌。 伸手牌，对伐？ 啊。 伸手牌。 啊，对伐？我餐馆后头两个小姑娘笑了勿得了，刚刚10几岁，哎，问我要香烟，我讲我勿吃香烟。啊，后来呢，还有一种就是外国人啊，同性恋 比较多。 多，特别是男的同性恋，相当有钞票。